হলো ললিতে, আর যাব না বেগুন তুলিতে। মুকে তুই দানো না মামা। মানে মতং না দাও। মতং নাগিবে, মতং নাগিবে। মামা, মোক মতং আনি দিবি, মতং খাম, মামা, মতং খাম। মুখ মেলা, ধরা, ভালকৈ ধরা, ধরা, মুখ মেলা, মুখ মেলা। কান্দিস না। ও নুনু, কান্দিস না। মানি, মুই তুলি একটু তোমার বালি, তোর হাতে ভাত খাবার না। ভাগিনা ঠাকুর আইছেন, আইসো, আইসো। কি আনিছেন তে মোর বাদে? মানি, মুই তোর জন্য আধেক খাবত কি আনিছু। মানি, তোকলা না মুই পয়লা গিফটটা দিম, হ্যাঁ, লে ঠিকালে, ঠিকালে দিতা। আইসো, আইসো, এত ফুর্তি ফাটা রক্ষা নানান বারে। ও হরে, এত দূর থেকে আসতে আসতে আমার ভাগিনা ঠাকুর মুখখান কালা কুকুরের মতন হইছে। আইসো, আইসো। ওই তো, ভাত খাম, মানি। খাবো তো, খাবো তো। মানি, তো ভাত খামি, মানি। হ্যাঁ, হবে। ভাত খামি। হ্যাঁ, ভাগিনা ঠাকুর, তোমার আজ হঠাৎ করে হামা বাড়ি? মামা, ওই যে ভাদুন মাস পড়ছে না, তার জন্য না, মুই তোর না, ওই যে মাইয়া আছে না, ও মানে মোর না মামি, তার জন্য মুই ভাত খাবা লাগতু। আরে ভাগিনা, এমনি নাই পয়সা কড়ি, তোকে ভাদুন মাস পড়তে আসি নাই, মামি হাতে ভাত খাবার না। মুকে তুই দানো না মামা, মানে মতং না দাও, মুই কিন্তু বালি যাবার নম। হ্যাঁ, মুই মতং দিয়া ভাত না খাই, মুই বালি যাবার নম, মামা, বালি যাবার নম। আরে, মামির হাতে ভাত খাবার আসছিস, মামির তেনে কি আনিছিস? মামা, এত মুই মামির তেনে এত মানা কুটুম না দান থিয়া আনিছু, আর এতে গেলে খাবো থিয়া আনিছু, তোক তো কুয়ালো। যে মামিক দিম, তোক দিবা নম। ঠিক আছে তে রে, তো মামিক তুই ভালোবাসিস তো মামিকে দিস, বাজার থেকে মসং নিয়ে আইসিস। লস। আর যাব না বেগুন তুলিতে। ললিতে। সন্ধ্যাবেলা বেগুন খেতে করতে গেলাম চুরি। নুনু কান্দিস না, চুপ চুপ। মানি, তুই এলে কি থাক দিতি রে? মন্দ কথা কত থাকলা, খালি কাটা এতে, কাটা এতে। মতং করে, মতং, মুই মতং পেলা খাবা নম দা। ভাগিনা, এলে দিয়ে খা। বাজার গুনিতে মসং খাওয়ান বন্ধ। এলে দিয়ে খা। মুই মতং পেলা খাবা নম দা, মুই মতং লাগিবে। তোমার মামি দিয়া কোনাতে যা। এই ভাগিনা ঠাকুর মোর জন্য কি গিফট আনিছেন, ওইটা আগে দাও, তারপরে মসং আনি দিম। মানি, মুই না ডিমাটা তোর তেনে আনিছু, ওতে ডিমাটা না বেগত উথলি গিতে। হ্যাঁ, মানি তুই ইটা নে, হ্যাঁ, ইটা নে, হ্যাঁ, বকলটা তা। আনিছে কি একটা ডিমা, তাও গেছে বেগত উসুরিয়া। আরো খাবে মসং দি ভাত। আমার ভাগিনা ঠাকুরটা শখ তো কম না। মুই গেলে খাবা না, মুই কিছু জানো না, মুই মতং নাগিবে, মতং নাগিবে। মুই মতং আনিতে, মুই মতং খাম, মুই মতং খাম। আরে ভাগিনা, এনকরি খা কেনে? তো মামির একখানি মানা কুকুর এনে খেসেং খেসেং করি আছে। এনকরি খা, এনকরি খা। মামির হাতে ভাত খাবার আসিয়া মসং ছাড়া কেমন মানা কচু দিয়ে ভাত না খায়, মুইও দেখো। মুই মতং তাহলে ভাত না খাও দা, মামা, মুই মতং ধরো তো, ধরো তো, কেমন মসং ছাড়া ভাত না খায়, মুইও দেখো। মতং তাহলে ভাত খাও। মুখখান মেলা, মুখ মেলা, মুখ মেলা, ধরো, ভালো করে ধরো, ধরো, মুখ মেলা, মুখ মেলা।